వెల్కమ్ టు కృపానిధి హౌస్ కన్స్ట్రక్షన్. ఇది చూస్తున్న ఈ కొటేషన్ కృపానిధి ఇంప్రాపర్టీ బిల్డర్స్ అండి, మాదేనండి. కొటేషన్ ఇలా తయారు చేసి మీకు ఇవ్వాలి. దీంట్లో ఉన్న ఐటమ్స్ మాత్రమే కన్స్ట్రక్షన్ చేయబడతాయి. ఏ ఐటమ్స్ వాడాలి ఏందనేది మొత్తం 32 ఐటమ్స్ ఉన్నాయండి. 32 ఐటమ్స్కి సంబంధించి బిల్డింగ్కి వచ్చేది మీ 32 ఐటమ్సేనండి వర్క్ చేసేది. మీరు ఈ కొటేషన్ కావాలంటే మా ఛానల్ సబ్స్క్రైబ్ చేయండి, కామెంట్లో పెట్టండి, మేము మీకు ఫార్వర్డ్ చేస్తాం. ఈ కొటేషన్ సంబంధించి ఏ విధంగా చేస్తారో అనేది పూర్తి ఇన్ఫర్మేషన్ మా ఛానల్ సబ్స్క్రైబ్ చేయండి. మా ఛానల్లో చెప్పబడుతుంది. మీకు కొత్తగా ఛానల్స్ పెట్టాము, మాకు సపోర్ట్ చేయండి. మీకు ప్రతి విషయం మీకు ఏ బడ్జెట్లో కావాలన్నా కూడా మాకు చెప్తే ఆ బడ్జెట్లో మేము ఏ విధంగా చేయాలనేది కూడా మీకు కొటేషన్ తయారు చేసి మీకు ఇస్తాం. దానికి అమౌంట్ ఏమైనా తీసుకోవండి. మా ఛానల్ సబ్స్క్రైబ్ చేయండి, కామెంట్స్ రూపంలో మాకు తెలియపరచండి. లేదంటే వాట్సాప్ నెంబర్ ఇస్తాం, వాట్సాప్లో మీరు నాకు మెసేజ్ పెడితే మేము దాన్ని చూసి మీకు కొటేషన్ తయారు చేస్తాం. థ్యాంక్ యూ.